ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. 38 ވަނަ ޤައުމީ ވާހަކަދެއްކުމުގެ މުބާރާތުގެ އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި އަޅުގަނޑު އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ވާދަވެރި ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު ރާއްޖޭގެ ކޮންމެ ރަށަކަށް ބަލާލިކަމުގަ ވިޔަސް އަބަދާ އަބަދު ފެންނަމުންދަނީ ހަމަ އެއް މަންޒަރެއް. ވައްކަންކުރުން، މާރާމާރީ، ގޭންގް ކުށްތައް، ލޫޓުކުރުން، މިފަދަ ނުބާ ޢަމަލުތައް މިހާރު ދިވެހި ރާއްޖޭގަ ވަނީ އާއްމުވެފަ. ދަންނަވަންތޯ، އެއީ ދިވެހި ކާބަފައިން އެއަށްޓަކާ މަޝްހޫރުވެފައިވާ އަމަން އަމާންކަން މި ދިވެހި ރާއްޖޭގަ ނެތިގޮސްފައިވާތީ. މި އަމަން އަމާންކަން ގާއިމްކުރުމަށްޓަކާ ދިވެހި ރާއްޖޭގަ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކުރަން އެބަޖެހޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކުރުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އަމަން އަމާންކަން ޤާއިމްކުރެވޭނީ ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ބޯލަނބާ މުޖްތަމަޢެއް ބިނާކޮށްގެންނޭ މި މައުޟޫޢު. އާދެ، އެންމެ ފުރަތަމަ ވެސް ބަލާލަމާތޯ، މި ދުނިޔެމަތީގަ އެންމެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެއްވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޒަމާނުގަ އެކަލޭގެފާނަކީ އެންމެ އަމާން މުޖްތަމަޢެއް ބިނާކުރެއްވި ރަސޫލާ. އާދެ، އެއީ ކީއްވެތޯ؟ އެއީ ޖިބްރީލްގެފާނު މެދުވެރިކުރައްވާ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރުއާން ނުވަތަ މި އިލާހީ ޤާނޫނަށް ބޯލަނބާ އެ މުޖްތަމަޢުގަ ޤަވާއިދުތަކާ ޤާނޫނުތަކަށް ޢަމަލު ކުރޭތީ. އާދެ، އެހެންކަމުން މިކަމުން ފިލާވަޅު ލިބިގަނެ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ ތަފާތު ޤަވާއިދުތަކާ ޤާނޫނުތަކަށް ބޯލަނބަން. އެގޮތުން މި އިލާހީ ޤާނޫނުގަ ވަޙީކުރައްވާފައިވާ ފަދައިން ރަޙްމަތްތެރިކަމުގެ ގުޅުންތައް އެބަ ދަމަހައްޓަން އެބަ ޖެހޭ. އާދެ، މިއަދުގެ ދުނިޔޭގަ ތިމާގެ އަވަށްޓެރިންނަކީ ތިމާގެ ދުޝްމަނުން ކަމަށް ދެކޭ ބަޔަކު ވަރަށް ވެސް ގިނަ. އަދި ހަމަ މިއާއެކު ރަޙްމަތްތެރިކަމުގެ ގުޅުން އެހާމެ ނާޒުކު. އެހެންކަމުން އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި އިލާހީ ޤާނޫނަށް ބޯލަނބައިގެން އެބަޖެހޭ ރަޙްމަތްތެރިކަމުގެ ގުޅުން ވަރުގަދަ ކުރަން. އަދި ތިމާގެ އަވަށްޓެރިންނަކީ ތިމާގެ އަޚުންނާ އުޚްތުންގެ ގޮތުގަ ދެކެން. އާދެ، މި އަމަން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ ޤާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ ކަމެއް. އާދެ، ދެން ބަލާލަމާތޯ، މަސްތުވާތަކެއްޗާ ބެހޭ ގަވާއިދުތައް. އާދެ، މަސްތުވާތަކެއްޗަކީ ދިވެހި ރާއްޖޭގަ އަދި ޚުދު އިސްލާމް ދީނުގަ ވެސް ޙަރާމް ތަކެއްޗަށް ވީއިރު، މަސްތުވާތަކެތި ބޭނުންކުރުމަކީ މިހާރު ދިވެހި ރާއްޖޭގަ ވެސް އާއްމުވެފައިވާ ކަމެއް. ދަންނަވަންތޯ، ހަވީރު ގަޑީގަ ފިނިބުރެއް ޖަހާލަން ގޮއްސިއްޔާ، މަސްތުވެފައިވާ މީހަކާ ދިމާ ނުވެ އަނބުރާ ގެއަށް އާދެވުމަކީ ވަރަށް ވެސް މަދު ފަހަރަކު ދިމާވެގެންދާ ކަމެއް. އާދެ، އެހެންކަމުން އަމަން އަމާންކަން މި ނެތިގޮސްފައިވަނީ މި މަސްތުވާ ތަކެތީގެ ސަބަބުންކަން އަޅުގަނޑުމެން ކޮންމެ މީހަކަށް ވެސް އެނގެންދޭ. އެއީ މަސްތުވާ ތަކެއްޗަކީ މީހާގެ ރަނގަޅު ވިސްނުން ނަގާލާ ހަތުރެއް. އަދި މި މަސްތުވާ ތަކެތި ބޭނުންކުރާ މީހުންނަކީ ގޭންގް ކުށްތައް ޢަމަލުކުރުމުގަ އިސްކޮށް އުޅޭ މީހުން. އެހެންކަމުން މި އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ މި މަސްތުވާ ތަކެތީގެ ޤަވާއިދުތަކަށް ބޯލަނބަން ޖެހޭ، މި ތަކެތިން ދުރުހެލިވާން ޖެހޭ. އެހެން ނޫނީ އަމަން އަމާން މުޖްތަމަޢެއް ބިނާކުރުން ވެގެންދާނީ ދަތިކަމަކަށް. އާދެ، ދެން ބަލާލަމާތޯ، ގަނާކުރުމާ ބެހޭ ގަވާއިދުތަކަށް. މިއަދުގެ މަދުރަސާތަކުގަ ގަނާކުރުމަކީ އާއްމުކަމަކަށް ވެފައިވަނީ ކީއްވެތޯ؟ އާދެ، ގަނާކުރުމަކީ މީހާ، ކުއްޖާ ބޮޑުވެގެން އެ ކުއްޖާގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް އެތަކެއް އަސަރުތަކެއް ކުރާ ވަރަށް ވެސް ނުބާ ޢަމަލެއް. އަދި އެތަކެއް ސައިންސް ކަމުގެ މާހިރުން ބުނާ ގޮތުގަ ސްކޫލްތަކުގަ ގަނާކުރުމުގެ ސަބަބުން އެ ކުއްޖާ ބޮޑުވެގެން އެ ކުއްޖާ ވެގެންދަނީ މުޖްތަމަޢުގަ ނުބާ ޢަމަލުތައް ހިންގާ ކުއްޖަކަށް. އެއީ އެ ކުއްޖާ ވެފައިވާ ދިމާވާ ނަފްސާނީ މައްސަލަތަކުގެ ސަބަބުން. އެހެންކަމުން އަމަން އަމާން މުޖްތަމަޢެއް ޤާއިމްކުރުމަށްޓަކާ އެބަ ޖެހޭ މި ގަނާކުރުމާ ދުރުހެލިވާން. ގަނާ ކުރާ ކުދިންނަށާ ބޮޑެތި މީހުންނަށް ވެސް ހަރުކަށި ފިޔަވަޅު އަޅަން ޖެހޭ. އެހެން ނޫނިއްޔާ އަމަން އަމާން މުޖްތަމަޢެއް ބިނާ ކުރެވިގެން ނުދާނެ. އަދި ކޮބައިތޯ، މަގުމަތީގެ ރައްކާތެރިކަމަށްޓަކާ އުފެދިފައިވާ ޤަވާއިދުތަކަށް. އާދެ، މަގުމަތީގެ ރައްކާތެރިކަން މި ދަންނަވާލަނީ ދުއްވާ އުޅަނދުތައް ބޭނުންކުރާ މީހުން އަދި ހަމަ އެއާއެކު މަގުމަތީގަ ހިނގާފައި ދާ މީހުން. މަގުމަތީގަ ދުއްވާ މީހުން އެބަ ޖެހޭ އެމީހުން ދުއްވަނީ މަގުމަތީގެ ރަނގަޅު ފަޅިއެއްކަމަށް ސަމާލުވާން. އަދި ހަމަ އެއާއެކު އެމީހުން އެބަ ޖެހޭ އެމީހުން ދުއްވާ ބާރުމިނަށް ސަމާލުވާން. މިއަދުގެ ދުނިޔޭގަ އެތައް ބަޔަކު މަރުވެގެން އެބަދޭ، އެތައް ބައެއްގެ ފުރާނަ ގެއްލިގެން އެބަދޭ، މި މަގުމަތީގަ ދިމާވާ އެކްސިޑެންޓްތަކުގެ ސަބަބުން. އެހެންކަމުން މަގުމަތީގެ ގަވާއިދުތަކަށް، މަގުމަތީގަ ދުއްވާ މީހުން އެބަ ޖެހޭ މި ގަވާއިދުތަކަށް ބޯލަމަން. އަދި ދުއްވާ މީހުން އެކަނިއެއް ނޫނޭ. ހިނގާފަ ދާ މީހުން ވެސް އެބަ ޖެހޭ އެމީހުން ހިނގާފަ ދަނީ ދުއްވާ މީހުންނަށް ދަތި ނުވާ ގޮތަކަށްކަން މަސައްކަތް ކުރަން. އަދި ޕޭވްމަންޓުގަ ހިނގާފަ ދިޔުމަކީ މި މީހުންގެ ޒިންމާއެއް. އެހެންކަމުން، މަގުމަތީގެ ގަވާއިދުތަކާ ޤާނޫނުތަކަށް ބޯލެމުމަކީ އަމާން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ ވަރަށް ވެސް މުހިއްމު ކަމެއް. އަދި ކޮބައިތޯ، ތިމާވެށި ރައްކާތެރިކަމުގެ ގަވާއިދުތަކަށް ބަލާލަމާތޯ، އަމާން އަމާންކަމާ ސާފުތާހިރުކަން، މި ސާފުތާހިރުކަމަކީ ގުޅި ލާމެހިފައިވާ ކަމެއް. ސާފުތާހިރުކަމަކާ ނުލާ އަމާން އަމާންކަމެއް ނޯންނާނެ. އަދި އަމާން އަމާންކަމަކާ ނުލާ ސާފުތާހިރުކަމެއް ވެސް ނޯންނާނެ. އެހެންކަމުން އަމާން އަމާން މުޖްތަމަޢެއް ބިނާކުރުމަށްޓަކާ އެ މުޖްތަމަޢު ވާން އެބަޖެހޭ ސާފުތާހިރުކަމުގެ ނަމޫނާ މިސާލަކަށް. އެހެންކަމުން މި ކުނި އަޅަން ޚާއްޞަވެފައިވާ ތަންތަނަށް ނޫނީ ކުނި މި މަގުމައްޗަށާ މި ގޮނޑުދޮށްތަކަށް ކުނި ނާޅަން ފަރުވާ މަސައްކަތް ކުރަން އެބަޖެހޭ. އެއީ މަގުމައްޗަކީ ސާފުތާހިރު ތަނަކަށް ނުވިއްޔާ، އެ މުޖްތަމަޢުގަ އުޅޭ މީހުންނަކީ ވެސް ސާފުތާހިރު ބަޔަކަށް ވެގެން ނުދާނެ. އަދި މިއާއެކު މައްސަލަތަކެއް އުފެދިގެން ދާނެ. އެހެންކަމުން މި ތިމާވެށި ރައްކާތެރިކުރުން، މި ތިމާވެށީގެ ސާފުތާހިރުކަން ދެމެހެއްޓުމުގެ ގަވާއިދުތަކަށް ކޮންމެ ފަރުދަށް ވެސް ބޯލަމަން ޖެހޭ. އެއީ އަމާން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ. އާދެ، އަމާން އަމާންކަން ޤާއިމްކުރެވޭނީ އެތަކެއް ޤަވާއިދުތަކާ، އެތަކެއް ޤާނޫނުތަކަށް ބޯލަމާ މުޖްތަމަޢެއް ބިނާކުރެވިގެން. އެގޮތުން ނިކަން ބައްލަވާ، މި އިލާހީ ޤާނޫނު، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ބާވާލެއްވި ކީރިތި ޤުރްއާނަށް ކޮންމެ ފަރުދަށް ވެސް ޢަމަލު ކުރަން ޖެހޭ. އެގޮތުން ރަޙްމަތްތެރިކަމުގެ ގުޅުން ދަމަހައްޓުމަށް ކޮންމެ ފަރުދަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭ. އަދި ހަމަ މިއާއެކު މަސްތުވާ ތަކެއްޗާ ގުޅޭ ޤާނޫނާ އެއްފަދައިން އެތަކެތިން ދުރުހެލިވާން މަސައްކަތް ކުރަން ޖެހޭ. އަދި ގަނާ ކުރުމުގެ މި ނުބައި ޢަމަލު ސްކޫލް މަދްރަސާތަކުން މި ނައްތާލަން ޖެހޭ. އަދި މަގުމަތީގެ ރައްކާތެރިކަމަށް، މަގުމަތީގަ ދުއްވާފާ ދާ މީހުން، އަދި ހިނގާފާ ދާ މީހުން ވެސް ސަމާލުވާން ޖެހޭ. އަދި ތިމާވެށީގެ ސާފުތާހިރުކަމަށް، ސާފުތާހިރުކަން ދެމެހެއްޓުމަށް ކޮންމެ ފަރުދަށް ވެސް މަސައްކަތް ކުރަން ޖެހޭ. އެހެންކަމުން އަޅުގަނޑުގެ އިލްތިމާސަކީ، ކޮންމެ ދިވެއްސަކީ ވެސް އަމަން އަމާންކަން ޤާއިމްކުރުމަށްޓަކާ، ޤާނޫނުތަކާ ޤަވާއިދުތަކަށް ބޯލަމާ މުޖްތަމަޢު ބިނާކުރަން މަސައްކަތް ކުރާނެ ފަރުދެއްކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه وسلم. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ ފަދައިން މި މުބާރާތުގަ ވާދަކުރައްވާ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ވޭލްސްގެ މަޝްހޫރު ލިޔުންތެރިޔާ ނީލް ކިނޮކް ވިދާޅުވެފައިވޭ، ނޫހަކީ ތިބާމެންނަށް މައުލޫމާތާ ބަހުގެ ޚަޒާނާއެކޭ. އާދެ، މީ ވަރަށް ބޮޑު ތެދެއް. ނޫހަކީ އެއިން އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ދިރިދާނެ ކަމެއް، ކުރިއެރުވިދާނެ ކަމެއް. އަދި ދަންނަވަންތޯ، ނޫހަކީ އެއިން އަޅުގަނޑުމެން ދިވެހި ބަހުގެ ލިޔުންތެރިކަން ވެސް ކުރިއަރާގެން ދާނެ ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލާނީ ލިޔުންތެރިކަން ކުރިއެރުވުމުގަ ނޫސްވެރިންގެ ދައުރު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއެރުވުމުގަ ނޫސްވެރިން އަދާކުރަންޖެހޭ ދައުރަކީ، އަޅުގަނޑުމެންގެ މި ދިވެހި ބަހުގަ ހުންނަ ރީތި އިބާރާތްތަކާ ރީތި ލަފްޒުތައް ފެތުރުން. އާދެ، ބައްލަވާލައްވާ، އަމީން ދީދީ ސަރުކާރު ޚަބަރުގަ ލިޔުއްވާފަވާ ރީތި އިބާރާތްތައް، ރީތި ލަފުޒުތައް، ދެވަނައެއް ނެތް ފަދަ ލަފުޒުތައް. އާދެ، ކަޑުތަކަށް ބަލާލާއިރުވެސް ތެމާ ކަޑާ، މެދުތެރޭ ކަދާ، އެތެރެވަރި ފަދަ ލަފުޒުތައް އަމީން ދީދީ ވަނީ މި ނޫސްތަކުގަ ލިޔުއްވާފަ. އާދެ، އަޅުގަނޑުމެން ފަދަ ކުދިން މީޗި ސްކީމަށް އަޅުގަނޑުމެންގެ ބަސްކޮށާރު މުއްސަދިވެގެންދޭ. އޭރުން އަޅުގަނޑުމެން ސްކޫލްތަކުގަ މި ލިޔާ ބޮޑެތި މަޒްމޫންތަކުގަ މި ބަސްތައް ބޭނުން ކުރީމަ ލިޔުންތެރިކަން ކުރިއަރާގެން ދާނެ. އެހެންނޫންތޯ؟ އަދި ހަމަ މިފަދައިން ރީތި އިބާރާތްތައް ވެސް ނޫސްތަކުގަ އެބަ ހުރި ލިޔެފަ. އާދެ، މި އިބާރާތްކޮޅު އަޑުއައްސަވާލައްވާ. ސިންގާއެއްފަދަ ޗާޗިލްގެ މިއަޅަނީ އަތުގަ ވަރެއް ހުރެގެން ހިޓްލަރުގެ ކަންކަށިމަތީގަ ތަފާލެއް އަޅާފި. އާދެ، މި އިބާރާތްކޮޅުން ވެސް އަޅުގަނޑުމެންނަށް އިގޭ ވިންސްޓަން ޗާޗިލް އެ ކިހާ ވަރުގަދަ މީހެއްކަން، އަދި ހިޓްލަރަށް އޭނާ އެކޮށްލި ކަންކަން. އެހެންވީމާ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިކަން ކުރިއެރުވުމުގަ ނޫސްވެރިންގެ ދައުރެކޭ އެއީ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގަ މިހުރި ރީތި އިބާރާތްތަކާ ރީތި ލަފުޒުތައް ފެތުރުން. އާދެ، ވަރަށް ދެރަ މަންޒަރެއް. ނޫސްތަކުގަ މިހާރު މިހުންނަނީ ވަރަށް ކުށް ގިނަ ލިޔުންތަކެއް ނެރެފަ. އެހެނީ، ލަފުޒުތައް ބޭނުން ނުކުރަންޖެހޭ ގޮތަށް ބޭނުންކޮށްފަ މިހުންނަނީ ވަރަށް ގިނަ ނޫސްތައް އެބަހުރި ނެރެފަ. އާދެ، މިކަހަލަ ނޫސްތައް އަޅުގަނޑުމެން ކީމަ، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއަރާނެތޯ؟ ނާރާނެ އިނގޭތޯ؟ އެހެންވީމަ ނޫސްވެރިންގެ ދައުރެއް އެއީ އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއެރުވުމަށްޓަކާ ކުށް ނެތް ހެޔޮ ގަވާއިދެއް އޮތް ލިޔުންތެރިކަމެއް ފެތުރުން. ދަންނަވަންތޯ، އަޅުގަނޑު ކުރީ ދުވަހަކު ދެކުނި ނޫހެއްގަ ލިޔެފައްވާ ހުށައެޅުން. އާދެ، ހުށައެޅުމުގަ ށަވިޔަނީގެ ބަދަލުގަ އޮތީ ޝީނެއް ލިޔެފަ. އާދެ، މީ އަޅުގަނޑު ކަހަލަ ކުދިން ކީމަ އަޅުގަނޑުމެން ހީވާނީ އެއީ އެންމެ ރަގަޅު ގޮތް ކަމަށް ނޫންތޯ؟ ނަމަވެސް އެއީ ރަގަޅު ގޮތެއް ނޫނޭ އިނގޭތޯ. އެހެންވީމަ މިފަދަ ކުށްތަކާ ހެދި ލިޔުންތެރިކަމެއް ކުރިއެއް ނާރާނެ. އެހެންވީމަ ނޫސްވެރިން ވެސް ކުށް ހެޔޮ ރީތި ލިޔުންތަކެއް ފަތުރާފިނަމަ، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއަރާގެން ދާނެ. އާދެ، އާންމު މައުލޫމާތާ، ޅެމާ، ލަވަޔާ، އިލްމީ އަދަބީ ވާހަކަތައް ނޫސްތަކުގަ ގިނަކޮށްފިނަމަ، ލިޔުންތެރިކަން ކުރިއަރާގެން ދާނެ. ދަންނަވަންތޯ، އަލް އިސްލާހު ކިޔާ ނޫހެއް ނެރުނީ 1933 ވަނަ އަހަރު. އާދެ، މީ އަޅުގަނޑުމެން ދިވެހި ރާއްޖޭގަ އެންމެ ފުރަތަމަ ނެރުނު ނޫސް. މި ނޫހަށް ފަހު އަޅުގަނޑުމެން މިހާރު މިވަނީ އެތައް ސަތޭކަ ނޫހަކާ އެތައް ސަތޭކަ ލިޔުންތަކެއް ނެރެފަ އިނގޭތޯ. އެހެންވީމަ މިފަދަ ލިޔުންތަކާ މިފަދަ ކަންކަމުން ވެސް ލިޔުންތެރިކަން ތަރައްގީ ވެފަ ވާލެއް ބޮޑުކަން އަޅުގަނޑުމެންނަށް ފެނޭ. އަދި ހަމަ މިފަދައިން ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ، އާދެ، ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ބާނީ އަލް އުސްތާޒް މައުމޫން އަބްދުލް ގައްޔޫމް 1998 ވަނަ އަހަރު ވިދާޅުވަނީ، ބަސް ދިރުވުމަށްޓަކާ ނޫސްތަކުގަ އެބަ ޖެހެޔޭ އިލްމީ އަދަބީ ޅެމާ ރާވަރާ ލަވަ އިތުރުކުރަން. އާދެ، މީ ވަރަށް ބޮޑު ތެދެއް އިނގޭތޯ. މިފަދަ އެއްޗެހި އިތުރުކޮށްފިނަމަ އަޅުގަނޑުމެން ކިޔާފަ، މިފަދަ އެއްޗިސް އަޅުގަނޑުމެން ލިޔުންތަކުގަ ބޭނުންކުރާނެ. އޭރުން ކިހިނެއްތޯ ވާނީ؟ އޭރުން އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ތަރައްގީވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ބަސްކޮށާރު ތަރައްގީވެގެން ގޮސް، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއަރާގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ، ލިޔުންތެރިކަން ކުރިއެރުވުމަށްޓަކާ ނޫސްވެރިންގެ ދައުރެކޭ އެއީ، އާންމު މައުލޫމާތު ހުރި ޅެމާ ލަވަޔާ އިލްމީ އަދަބީ ވާހަކަތައް ފެތުރުން. އާދެ، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއެރުވުމަށްޓަކާ މައުލޫމާތު ބޭނުންވާނެ އިނގޭތޯ. ލިޔުންތައް ލިޔާއިރު އަޅުގަނޑުމެން ހޯދާނެ މައުލޫމާތު. އާދެ، ނޫސްވެރިންގެ ދައުރެއް މީ ރަގަޅު ސައްހަ މައުލޫމާތު ފެތުރުން އިނގޭތޯ. އާދެ، ބައްލަވާލައްވާ، 1988 ވަނަ އަހަރު އޮސްޓްރޭލިޔާގަ ނޫހެއްގަ ނެރެފަ ވަނީ އެތަނެއްގެ ކޯރަކުން ފެނުނު ފުރޭތައެއް. އާދެ، ކިތައް މީހުންތޯ ބިރުން ހުރީ އެ ކޯރު ކާރިއަށް ނުދަން. އެއީ ކީއްވެތޯ؟ އެއީ އެ މައުލޫމާތު ފަތުރާދިންލެއް މޮޅުކަމުން، އެ މައުލޫމާތު ލިޔެފާވާލެއް ފުރިހަމަކަމުން. އަދި ހަމަ މިފަދައިން ހިޔާލީ ވާހަކައެއްގަ ހެދުން ބޮޑިވެފަ އޮތީމަ ފިރިމީހާޔަށް ޝައްކު އުފެއްދީ ކީއްވެތޯ؟ އެއީ އެ ލިޔެފާވާލެއް ރަގަޅުކަމުން، ބަސްކޮށާރުގެ ރީތިކަމުން، އެ ތަފްސީލްކޮށްދީފާވާލެއްވެސް މޮޅުކަމުން. އެހެންވީމަ، މިފަދަ ކަންކަން، މިފަދަ ލިޔުންތަކާ، މިފަދަ އިބާރާތްތަކާ، މިފަދަ ތަފްސީލުތައް ބޭނުންކުރީމަ، އަޅުގަނޑުމެންގެ ލިޔުންތެރިކަން ކުރިއަރާގެން ދާނެ. އާދެ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެސް ވިދާޅުވަނީ، އަޅުގަނޑުމެންގެ ނޫސްވެރިކަން، މާފުކުރައްވާ، ލިޔުންތެރިކަން ކުރިއެރުމަށްޓަކާ ނޫސްވެރިންގެ ދައުރަކީ ވަރަށް ބޮޑު ދައުރެއް ކަމަށް އިނގޭތޯ. މީގެން ވެސް އަންގާދެނީ ލިޔުންތެރިކަން ކުރިއެރުމަށްޓަކާ ނޫސްވެރިންގެ ދައުރު ވެސް ވަރަށް ބޮޑުކަން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ ލިޔުންތެރިކަމަކީ ވަރަށް ތަފާތު ލިޔުންތެރިކަމެއް. ވަރަށް ދެވަނެއް ނެތްފަދަ ލިޔުންތެރިކަމެއް މީ. އަޅުގަނޑުމެން ދިވެހި ބަހުން އެތައް ލިޔުމެއް ލިޔެވޭ. އާދެ، މި ލިޔުންތެރިކަން ކުރިއެރުމަށްޓަކާ ނޫސްވެރިންގެ ދައުރެއްވެސް އޮވޭ. އެގޮތުން އެ ދައުރުތަކަކީ ރީތި އިބާރާތްތަކާ ރީތި ލަފުޒުތައް ފެތުރުން. އަދި ކުށްނެތް ހެޔޮ ގަވާއިދެއް އޮތް ދިވެހި ބަހެއް ފެތުރުން. އަދި އާންމު މައުލޫމާތާ އަދި ޅެން، ލަވަ، ރައިވަރު މިނޫންވެސް އަނބާ ފަރިހި ކާވެސް މިފަދަ އެއްޗެހި އާންމުކުރުން. އަދި ލިޔުންތެރިކަމުން މައުލޫމާތުވެސް ފެތުރުން. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ މި ދިވެހި ބަސް، މި ދިވެހި ބަހުގެ މި ލިޔުންތެރިކަން ކުރިއަރާގެން ދިއުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ހުރީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން އަދި އަޅުގަނޑެކޭ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރަމުންދާ އެންމެހާ ބައިވެރިން އަދި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑަށް މި މައުޟޫ ލިބުމާއެކު އަޅުގަނޑުގެ ސިކުނޑިއަށް އައީ، ހޭވާ، ހޭވާ، ނެތިހޭ މިދަނީ، ހޭ ފަހެ މަދަނެއް ނުވިހާނޭ، މި މަޝްހޫރު ލަވަ. އާދެ، މި މަޝްހޫރު ލަވައިގެ ވީޑިއޯއިން އަޅުމެންނަށް ފެނިގެން ދަނީ، މީހަކު ނުވިހައިގެން އޭރު އާދެ، ކުރީ ޒަމާނުގަ މީހުން ކަންތައް ކޮށް އުޅުނު ގޮތް. އާދެ، މަރިޔާދު މަތީ މީނދަ ކަތީބާ މަރިސާދު މަރާގެން މިހިފާ، މަރިޔަމް މާފެންތައްޓަށް ލާގެން މަރިޔަމް ސޫރަ ކިޔަމުން ދިޔައިރުވެސް، ހޭ ފަހެ މަދަނެއް ނުއިހާނޭ ބުނެ ސުވާލު އުފައްދާ، އެ ފަޤީރު ކަންބޮޑުވެ ހާސްވެ ތެޅެމުން ދިޔަ މަންޒަރު. އަދެ ކޮންމެއަކަސް އެއީ އޭރުގެ ރާއްޖޭގެ ސިއްހީ ހާލަތު، އޭރު ރާއްޖޭގެ ހާލަތު އޮތްގޮތް. އަދެ އެ ހާލަތުން އަރާގަންނަ މަސައްކަތް ނުކުރިނަމަ، މިއަދު އަޅުގަނޑުމެންގެ ހާލަކީ ކޮބާތޯ؟ އެހެންކަމުން ޝައްކެއްވެސް ނެތް ގޮތުގަ ސިއްހީ ނިޒާމަކީ އަބަދުވެސް އެއްދުވަހަށްވުރެން އަނެއް ދުވަހު އިތުރަށް ތަރައްޤީ ކުރަންޖެހޭ ނިޒާމެއް. އަދެ ވަކިން ހާއްސަކޮށް ފަންނިޔާތުގެ އެހީގަ އަލަށް ވުޖޫދުވަމުންދާ އާ އީޖާދުތަކުގެ އެހީގަ މި ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވިގެން ދާނެ ކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. އަދެ މިއަދު ވާހަކަ ދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އަދެ ޝައްކެއްވެސް ނެތް، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އެގޮތުން އަވަހަށް ބަލި ދެނެގަތުމަށްޓަކާ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ހޯދަންޖެހޭ. އެގޮތުން ބަލި އަވަހަށް ދެނެގަނެ، ބަލީގެ އަލާމާތްތައް އިތުރަށް ދިރާސާ ކުރަން އެބަ ޖެހޭ. މީގެ އިތުރަށް މި ބަލި ފެތުރުން ކޮންޓްރޯލް ކުރުމަށް ކުރާނެ ކަންތައްތައް ވެސް އަޅުމެންނަށް ދެނެގަނެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އަޅުމެންގެ މަސައްކަތަށް އިތުރު ހަލުވިކަމެއް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ލިބިގެން ދާނެ. އެހެންކަމުން އެމްއާރްއައިއާ އެކްސްރޭ މެޝިން ފަދަ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ އަޅުމެންނަށް ފަސޭހައިން އެބަ ބަލި ދެނެގަނެވޭ. އަދެ ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލްތަކުގަ މިފަދަ ވަސީލަތްތަކެއް ގާއިމްވެފައެއް ނެތް. އެހެންކަމުން ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށްޓަކާ، ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި މީހަކަށްވެސް ފަސޭހައިން ބަލި ދެނެގަނެވޭނެ ގޮތް އަޅުމެން ހަދާދޭން ޖެހޭ. އެގޮތުން އެމްއާރްއައި މެޝިންތަކާ، އެކްސްރޭ މެޝިންތައް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އަޅުމެން ގާއިމް ކުރަން އެބަ ޖެހޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ބަލި ދެނެގަތުމަށް ބޭނުންކުރާ މެޝިންތައް ރާއްޖޭގެ ހުރިހާ ހިސާބުތަކުގަ ގާއިމްކޮށްގެންނޭ. އަދެ މީގެ އިތުރަށް ފަރުވާ ދެވޭ މިންވަރު އަވަސްކުރުމަށްޓަކާވެސް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ހޯދަން ޖެހޭ. އޭރަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީވެގެން ދާނީ. އަދެ ޓެލެމެޑިސިން ފަދަ ކަންކަން އަޅުމެން އެބަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ތައާރަފް ކުރަން ޖެހޭ. އަދެ މިހާރު ރާއްޖޭގަ ޓެލެމެޑިސިންގެ ހިދުމަތް ދަނީ ބޭނުން ކުރަމުން. އެހެނަސް މި މަސައްކަތް އިތުރަށް ފުޅާކޮށްގެން ނޫނީ ސިއްހީ ނިޒާމް އަޅުމެންނަކަށް ވަރުގަދައެއް ނުކުރެވޭނެ. އަދި އެމެރިކާގަ ހުންނަ ޑޮކްޓަރަކަށް ވެސް ރާއްޖޭގަ ހިނގަމުންދާ ސާޖަރީއަކަށް ލަފާޔާ އިރްޝާދު ދެވުމުގެ ފުރުސަތު މި ޓެލެމެޑިސިން ވަނީ އަޅުމެންނަށް ފަހިކޮށްދީފަ. އަދި މީ ސައިންސާ އާ އީޖާދުތައް އަޅުމެންނަށް ފަހިކޮށްދިން ކަމެއް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ފަރުވާ ދެވޭ މިންވަރު އަވަސްކޮށް ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި ކަމުގަ ވެސް ފަރުވާ ލިބޭނެ ގޮތް ހެދުމަށްޓަކާ އަޅުމެން އެބަ ޖެހެޔޭ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ، ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ ބޭނުންކުރަން. އަދެ، މީގެ އިތުރަށް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ އަޅުމެން ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރުމަށް މަސައްކަތްކޮށްފިނަމަ، ފަރުވާ ދެވޭ މިންވަރު އަވަސް، ފަރުވާ ދިނުމަށް ނަގާ ވަގުތު ކުޑަވެގެން ދާނެ. ފަރުވާ ދެވޭވަރު އަވަސްވެގެން ދާނެ. އަދެ، މިސާލަކަށް މީގެ އިތުރަށް ކޮންޓެކްޓް ޓްރޭސިން ފަދަ މަސައްކަތްތައް ހަލުވިކަމާއެކު އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނެ. އަދެ، ކޮވިޑް ފަދަ ހާލަތްތަކުގަ އަވަހަށް އަޅުމެން ކޮންޓެކްޓް ޓްރޭސިންގެ މަސައްކަތްތައް ކުރަންޖެހޭ ހާލަތްތަކުގަ އަވަހަށް މި މަސައްކަތްތައް ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަކަން ކަށަވަރު. އެގޮތުން ރޮބޮޓްތައް ފަދަ އެއްޗެހި އަޅުމެން މިކަމަށް ބޭނުން ކުރަންޖެހޭ. އަދެ އިންސާނަކު ވެއްޖެއްޔާ އަތްވާޅުވުމާ މިފަދަ އެތައް ކަމެއް އަޅުމެންނަށް އެބަ ފެނޭ. ސިކުނޑި ވަރުބަލިވެ، މަސައްކަތްތައް ނުކުރެވޭ މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެހެނަސް ރޮބޮޓެއް ލައްވާ މިކަން އަޅުމެން ކުރަން ވެއްޖެއްޔާ، މާ ފަސޭހައިން އަޅުމެންނަށް މިކަން އެބަ ކުރެވޭ. އަދެ އެހެންކަމުން އަވަހަށް ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ، ރާއްޖޭގެ ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ، ސައިންސާ އާ އީޖާދުތައް އަޅުމެން ބޭނުން ކުރަން ޖެހޭ. އެހެނީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްޤީ ކުރެވޭނީ، ފަރުވާ ދިނުމަށް ނަގާ ވަގުތު ކުޑަކޮށްގެން، ފަރުވާ ދެވޭ މިންވަރު އަވަސްކޮށްގެން. އަދި މީގެ އިތުރަށް ހަރަދު ކުޑަވުމަކީ ވެސް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވިގެންދާ ކަމެއް. އަދި މިހާރު އަޅުމެންނަށް ކޮންމެހެން ނުޖެހޭ މާލެއަށް އައިސް އެޕޮއިންޓްމަންޓް ނަގާކަށެއް. އަޅުމެންނަށް ރާއްޖޭގަ ހުރެގެން އެޕޮއިންޓްމަންޓް ނެގެން ފުރުސަތު މިވަނީ ފަހިވެފަ. އަދި އިތުރަށް ތަރައްގީ ކުރަން އަޅުމެން ބޭނުންވިއްޔާ ރާއްޖޭގެ ކޮންމެ ހިސާބެއްގަ ހުރި މީހަކަށް ރާއްޖޭގެ ކޮންމެ ހޮސްޕިޓަލަކުން ވެސް މިކަން ކުރެވޭނެ އިންތިޒާމް އަޅުމެން އެބަ ހަމަޖައްސަން ޖެހޭ. އޭއައި ފަދަ ސައިންސާ ފަންނިޔާތުގެ އާ އީޖާދުތަކުގެ އެހީ އަޅުމެން އެބަ ބޭނުން ކުރަން ޖެހޭ. އަދި މިހާރުވެސް އެޕޮއިންޓްމަންޓްތައް އަޅުމެންނަށް އެބަ ހެއްދޭ. އެހެނަސް ރާއްޖޭގެ ހުރިހާ ހިސާބަކަށް ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލަކުން މި ޚިދުމަތްތައް އަޅުމެންނަކަށް ނުލިބޭ. އެހެންކަމުން ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ކުރިއަރުވަން ބޭނުންނަމަ، އިތުރަށް ކުރިއަރުވަން ބޭނުންނަމަ، އަޅުމެން އެބަ ޖެހޭ އެޕޮއިންޓްމަންޓް ނެގޭނެ ޚިދުމަތް، ގޭގަ ހުރެގެން އެޕޮއިންޓްމަންޓް ނެގޭނެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ހޮސްޕިޓަލަކުން ދޭން. އަދި ރާއްޖެ ކޮންމެ ހިސާބެއްގަ ހުރެގެން ވެސް މިކަން ކުރެވޭނެ ގޮތް އިންތިޒާމް ކޮށްދޭން. އެހެންކަމުން ނިންމާލަމުން ދަންނަވާލާނީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. ފަރުވާ އަވަސް ކުރުމާ އަވަހަށް ބަލި ދެނެގަތުމަށްޓަކާ ވެސް އަޅުމެން ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ އެބަ ހިފަން ޖެހޭ. މީގެ އިތުރުން ފަރުވާ އަވަސް ކުރުމަށާ ހަރަދު ކުޑަކޮށް ފަރުވާ ގެންދިއުމަށް ވެސް އަޅުމެން ސައިންސާ އާ އީޖާދުތަކުގެ އެހީ ބޭނުން ކުރަން ޖެހޭ. އޭރުންނޭ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީވެގެން ދާނީ. މިކަން ދުޢާއަކީ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީވެގެން ދިޔުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދު ސަނާޔާ ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެންމެހާ ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އެކުވެރި ކިޔަވާކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަކީ ޖަމާޢަތަކަށް ބިނާވެފައިވާ ގައުމެއް. އިޖްތިމާޢީ މުޖްތަމަޢެއްގެ މައްޗަށް ބިނާވެފައިވާ ގައުމެއް. އަޅުގަނޑު މި ދަންނަވާ މުޖްތަމަޢަކީ އިންސާނުންތަކަކަށް ނިސްބަތްވާ ޖަމާޢަތެއް. ނަމަވެސް، އަޅުގަނޑު މި ދަންނަވާ އިންސާނުންނަކީ ކޮބާތޯ؟ އާދެ، އިންސާނުންނަކީ އަދަބުވެރި، އަޚްލާގުވެރި، ތެދުވެރި، ކެތްތެރި، އަމާނާތްތެރި، މަޑުމައިތިރި، ރަނގަޅު އަޚްލާގު ތިއްބެވި ބައެއް. އަދަބުވެރި ބައެއް. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ މިގޮތް، މި މައުޟޫޢަށް. އާދެ، މި ހޯލްގަ މި ތިއްބެވި ދަރިވަރުންގެ މިސާލުން ފެންނަނީ މި މައުޟޫޢުގެ މިސާލު. އާދެ، ތިޔަ ހުރިހާ ބޭފުޅުން ތި ތިއްބެވީ އަޅުގަނޑު މި ދައްކާ ވާހަކަ އަޑުއަހަން ވަރަށް ވެސް މަޑުމައިތިރިކަމާއެކު. އާދެ، މި މަންޒަރު އަޅުގަނޑަށް ފެނުމުން އަޅުގަނޑަށް ހަނދާންވަނީ ސިންގަޕޫރުގެ ރައްޔިތުންގެ މިސާލު. ހިނގާތޯ މަންޒަރެއް ސިފަކޮށްލަމާ. ސިންގަޕޫރުގެ ރައްޔިތަކު މި ވަންނަނީ ސަރުކާރުގެ އޮފީހަކަށް. އެމީހާ ހުރީ ފޯނު ކޯލަކަށް. ވަރަށް މުހިއްމު ފޯނެއް. ނަމަވެސް ދަންނަވަންތޯ އެމީހާ ގޮއްސަ އަރާނީ ކިއުއަށް. ކިއު ކަނޑާލާފަކާއެއް ނުދާނެ. ވަރަށް އަދަބުވެރިވާނެ. މިހެން އިނގޭތޯ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވޭނީ އަޚްލާގު ރަނގަޅު ކޮށްގެން. އާދެ، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ ދީން، އިސްލާމް ދީން މިވަނީ އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ކިޔަމަންވާން އަންގާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ގޮތުގަ، ތިޔަބައިމީހުންގެ މައިންބަފައިންނަށް ޗުއްޕޭ ވެސް ބުނެގެން ނުވާނެޔޭ. އާދެ، އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނުންނަށް ވާން ބޭނުންވާ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މައިންބަފައިންނަށް ކިޔަމަންތެރިވާން. ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިސާލަށް. ބޮޑެތިވެފައިވާ ދަރީން ކޮންމެ އީދު ދުވަހަކު އެމީހުންގެ މައިންބަފައިންނަށް ޒިޔާރަތްކޮށްލަން ދާނެ. މި ޒިޔާރަތަކީ އިޙްތިރާމްގެ ޒިޔާރަތެއް، ލޯބީގެ ޒިޔާރަތެއް، އަދަބުވެރި އިންސާނަކަށް ވުމަށްޓަކާ ކުރާ ޒިޔާރަތެއް. މިއީ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވިދާނެ އަނެއް ގޮތް. އާދެ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ އަޅުގަނޑުމެން ޚިޔާލަށް އެތައް ކަމެއް އައި ބައެއް. އަޅުގަނޑުމެންނަކީ ވެސް ވިސްނުމަށް، ފިކުރަށް، ސިކުނޑިއަށް އެތައް ޚިޔާލެއް އަންނަ ބައެއް. ނަމަވެސް ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ކާބަފައިންނަކީ ސިކުނޑިއަށް މިއައި ހުރިހާ ވިސްނުންތަކެއް ދުލުން ބޭރުކުރާ ބައެއް ނޫން. ނަމަވެސް މިހާރުގެ މުޖްތަމަޢުން މި ފެންނަނީ ކޮން މިސާލެއްތޯ؟ އަޅުގަނޑުމެންގެ މި ސިކުނޑިއަށް އަންނަ ކޮންމެ ޚިޔާލެއް ފިކުރެއް ދުލަށް ހެޔޮވަރު. ހެޔޮ ކޮންމެ ފަދަ އެއްޗެއް ވިޔަސް ހަމަ ކިޔާލަންވީ. އާދެ، މިއީ ދިވެހި މުޖްތަމަޢެއް އެއްވެސް ވަރަކަށް ބަލައިގަންނާނެ ކަމެއް ނޫން. އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ ގޮތެއް ނޫން. އެހެންކަމުން، އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ނިޒާމަށް އެތައް ބަދަލެއް އަންނަމުންދާ އިރުވެސް، އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންވާނަމަ، ދޫ ރައްކާތެރިކުރަން އެބަ ޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ވެރިންނަށް އެތައް ގަދަރަކާ އިޙްތިރާމެއް ކުރާ ބައެއް. އިސްލާމް ދީނުން ވެސް ވަނީ ވެރިންނަށް ކިޔަމަންވުމަށް އަންގަވާފަ. އެހެންކަމުން ދަންނަވަންތޯ، އަޅުގަނޑުމެން އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންވާނަމަ، ވެރިންގެ އަމުރުތަކަށް ކިޔަމަންވާން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ވެރިޔަކު ކަމުވޮށިގެންވާ މީހަކު މަގުމައްޗެއްގަ ހިނގާލާފަ ދަނިކޮށް، ހިތަށް އެރިހާ އެއްޗެއް އެ ކަމުވޮށިގެންވާ ބޭފުޅަށް ގޮވާލުމަކީ އަޅުގަނޑުމެން ބަލައިގަންނާނެ ކަމެއް ނޫން. ކަމުވޮށިގެންވާ މީހުންނަށް ވެރީންނަށް ނިސްބަތްކޮށް ވާހަކަދައްކާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ އިޙްސާންތެރިކަމާއެކު ވާހަކަދައްކަން، އަޚްލާގާ އެކު ވާހަކަދައްކަން، ރިވެތި ވާހަކަދައްކަން. އާދެ، މީ ދިރިއުޅުމަށް އަންނަ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވޭނެ އަނެއް ގޮތް. އާދެ، މައުމޫނުގެ ދައުރުންސުރެ އަޅުގަނޑުމެން މި އުޅެމުން މިދަނީ މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ތެރޭގަ. މި މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ސަބަބުން ކޮންމެ އިންތިހާބެއްގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އެކި އެކި މީހުންގެ ގަބޫލުކުރާ ގޮތްތައް ކަފިކަފިވާތަން. އެހެންކަމުން ދަންނަވަންތޯ، އަދަބުވެރި އިންސާނަކަށް އަޅުގަނޑުމެން ވާން ބޭނުންވާނަމަ، އެބަ ޖެހޭ އިދިކޮޅު ވިސްނުންތަކާ ހިޔާލުތަކުން އަޑުއަހާ ރިވެތި ހެޔޮ ބަހުން އެ ވިސްނުންތަކަށް ޒުވާބުކުރަން. ހަޑި ބަހުރު ބޭނުންކޮށްގެން ޒުވާބުކުރުން ހުއްޓާލުން. ކުޑަކުދީންނަށް އަޑުއިވޭ ހިސާބުގަ ކިޔަން ނުވާނެ ފަދަ ވާހަކައިން ވާހަކަދެއްކުން ހުއްޓާލުން. މީ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނަކަށް ވެވިދާނެ އަނެއް ގޮތް. އާދެ، ދިވެހިރާއްޖެ އިސްލާމްވުމުއްސުރެ އަޅުގަނޑުމެން މިދަނީ އެދުރުންގެ ފަރާތުން ކިޔަވަމުން. އަޅުގަނޑުމެން ދިވެހިންނަކީ އެދުރުންނަށް އެތައް އިޙްތިރާމެއް ކުރާ ބައެއް، ގަދަރެއް ކުރާ ބައެއް. އެއީ ކީއްވެތޯ؟ އާދެ، އަޅުގަނޑުމެންގެ އެދުރުންނަކީ އަޅުގަނޑުމެންގެ ތައުލީމު ހާސިލުކޮށްދޭ މީހުން. އަޅުގަނޑުމެންގެ މުސްތަޤްބަލު ފަހިކޮށްދޭ މީހުން. އެހެންކަމުން އެމީހުންނަށް ވަރަށްވެސް އިޙްތިރާމް ކުރަން އެބަ ޖެހޭ. އެހެންކަމުން ދަންނަވަންތޯ، އަދަބުވެރި އިންސާނަކަށް ވާން ބޭނުންވާނަމަ، އަޅުގަނޑުމެންގެ އެދުރުންނަށް ކިޔަމަންވާން އެބަ ޖެހޭ. މީ ދިރިއުޅުމުގަ އަންނަ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ އަނެއް ގޮތް. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނެ ގޮތްތަކުގެ ތެރޭގަ އަޚްލާޤު ރަނގަޅުވުމާ، މައިންބަފައިންނަށް ކިޔަމަންވުމާ، ދޫ ރައްކާތެރިކުރުމާ، ވެރީންނަށާ ކަމުވޮށިގެންވާ މީހުންނަށް އިޙްތިރާމް ކުރުމާ، އެދުރުންނަށް ކަމޭހިތުން ހިމެނޭ. އަޅުގަނޑުގެ ދުޢާއަކީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް މިފަދަ މީހުންގެ މިސާލު ނަގާ އަދަބުވެރި އިންސާނުގެ ގޮތުގަ އުޅުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ޝާއިރު ވިދާޅުވި ބަހުން. އަދަބުވެރިކަން ނެތުނު މީހާ ދެ ދުނިޔެއިން ގެއްލި ނިމިދާނެ. މަދަދުވެރިކަން ނެތީވިއްޔާ ގަދަރު ނެތިގެން ހިނގާދާނެ. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.